Pallavi, success is not a part of life. లైఫ్ అంటే ఊపిరి, గెలుపు ఒక్క క్షణమే. Success, success, అది వస్తూ పోతూ ఉంటుంది. బతుకు అంటే ప్రయాణం, వెనుక ఒక మైలురాయి. గెలిచినా ఓడినా నేను నా కథ రాసేది నా గుండె కాదు ట్రోఫీ. చరణము చిన్నప్పుడు మార్కులు చూసి నన్ను కొలిచారు, ర్యాంకులు చూసి నువ్వు మెచ్చారు. ఫస్ట్ రాకపోతే ఏమైపోతావు అన్నారు, కానీ నవ్వడం మరిచిపోవడం గగుగగు. పుస్తకాల మధ్యాహ్న వాయం పోయింది, గెలుపు వెనక పరిగెడుతూ నేను ఆగిపోయాను. అప్పుడే అర్థమైంది, గెలుపు నా జీవితం కాదు, జీవితంలో ఒక భాగం కూడా కాదు. Pallavi, Pallavi, success is not a part of life. Life అంటే ఊపిరి, గెలుపు ఒక్క చురు. క్షణానంతరం ఓటమి. ఓడిపోయిన రోజు ఇంటికి వచ్చాను, అమ్మ అన్నం పెట్టింది, ఏం అడగలేదు. నాన్న భుజం తట్టాడు, లెక్చర్ ఇవ్వలేదు. ఆ రోజు అర్థమైంది ప్రేమకి స్కోర్ బోర్డు లేదు. ఓటమి నాకు నేర్పింది నిలబడటం గెలుపు కంటే గొప్పదని. అన్నిళ్ళు తుడిచిన చెయ్యి ట్రోఫీ కంటే బరువైనదని. చరణం పరుగు ఎవరో గెలుస్తుంటే నేను పరిగెత్తా, ఎవరో కొంతంటే నేను అప్పు చేశాను. ఇన్స్టాగ్రామ్ లైక్స్ కోసం నవ్వాను. నిజమైన నవ్వు ఎప్పుడో మర్చిపోయాను. ఆగి చూస్తే తెలిసింది నా రేసులే లేను. గెలవాలని చూస్తూ బతకడం మర్చిపోయాను. ఇప్పుడు బతకాలని చూస్తున్నా, గెలుపు వస్తే రాని. గెలుపు వస్తే అతిథిలా చూస్తా, కాఫీ ఇచ్చి పంపిస్తా. ఓటమి వస్తే గురువుల చూస్తా, కూర్చోబెట్టి నేర్చుకుంటా. కానీ ఇంటి యజమాని నేనే, నీ జీవితం నేనే. చరణం స్కోరు నిజమైన లెక్క సాయంతం, స్నేహితులతో నవ్వడం సక్సెస్ కాదా? అమ్మ చేతి అన్నం తినడం సక్సెస్ కాదా? నచ్చిన పాటకి కళ్ళు మూసుకోవడం, నచ్చిన వాళ్ళ కోసం టైం ఇవ్వడం. ఇవే నా లైఫ్ లో పార్ట్స్, ఇవే నా హార్ట్ లో చార్ట్స్. గెలుపు అనేది బయటి స్టిక్కర్, బతుకు అనేది లోపలి పిక్చర్. ఫైనా పలావి అందరితో. లైఫ్ ని బతుకు గెలుపున చూడు. అది వస్తూ పోతూ ఉంటుంది. గెలిచినా నవ్వు, ఓడినా నవ్వు. నేను గెలవపోవచ్చు కానీ